မင်္ဂလာပါရှင်။မဝင်ကျောင်းတော်ရန်နေကြိုဆိုလိုက်ပါရစ်။ဒီ channel ရနေပရိသတ်များအတွက်ဇလံကောင်းများစွာကိုတင်ဆက်ပေးနေပါရစ်။ဒီနေ့မှာတော့စာရေးဆရာရှိုင်းဝေလင်းဗတိကုံးရဲ့အင်းတော်ရှင်ရဲကောင်ဆိုတဲ့ဇလံလေးရဲ့စသိမ်းပန်းကိုတင်ဆက်ပေးသွားမှာပါ။ဇလံလေးမစားတင်ခင်မှာတော့ကျမတို့ရဲ့ channel ကို like and subscribe လုပ်ပေးဖို့တောင်းဆိုချင်ပါတယ်။ကျေးဇူးတင်ပါတယ်ရှင်။အင်းတော်ရှင်ရဲကောင်နဲ့ယေရနာကြောက်စီတာရဲကောင်နဲ့မဟာသိတိလေယေရနာကြောက်စီတာကိုရှာဖွေဖို့ထွက်လာခဲ့တယ်။မြေရှောက်ဝိဆံအဖိုးအိုရဲ့ပြောကြားချက်အရအဲ့ဒီဒါမြားမြင့်မို့တောင်းတော့နှစ်ချမ်းခွဲနိုင်လောက်စွန့်အားကြီးမာတယ်။မဟာသိတိတို့ရီခီးထွက်လာသုံးရတောင်ကြာခဲ့ပြီ။ကြောက်စီတာရဲ့သတင်းအစနာလည်းဘာမှမရသေးဘူး။ဟုတ်တယ်ဆရာ။လမ်းမှာတွေ့သည်မမြင်အပ်တဲ့ပုံကိုယ်ရီဆရာလည်းသတင်းမရဘူး။ကျုပ်တို့ဘာဆက်လုပ်ကြမလဲ။မတွေ့တွေ့အောင်ရှာရမှာပေါ့ကွာ။ဒီသားသာလောကကိုကောင်းကျိုးမပြုတဲ့မတမာသူတွေလက်ထဲရောက်သွားရင်ကြေတနာဒီထက်ပိုကြီးလာနိုင်တယ်။ဟုတ်ကဲ့ပါဆရာ။ကျွန်တော်စူးစမ်းကြတာပေါ့။ရဲကောင်တို့လည်းယေရနာကြောက်စီတာကိုရှာဖွေနေခဲ့ပြီမေ။တရင်အစနာမရှာဘူး။ရဲကောင်စိတ်တက်မကြပြီမေ။တိတ်ပူပန်နေမိတယ်။ရဲကောင်တို့လည်းခင်းကြီးဆက်ခဲ့တော့ရွာတရွာကိုရောက်တော့ရွာထိပ်ဇေယျတစ်ခုမှနားပြီးနှစ်ယောက်သားအမောဖြစ်နေဒါပြို့ဒါယေရနာဒါရမယ်ရဲကောင်လည်းကြည့်လိုက်တော့ရွာလန်းအတိုင်းရွာတွေကနေထွက်လာတဲ့ထန်းလက်တွေကိုဒါအသွင်ထန်းပြီးလမ်းလျှောက်လာတဲ့အယူတယောက်ကိုတွေ့လိုက်ရတယ်မဟာသိတ္တိပြားစရာဟိုရှိရလာနေရဲ့လူကြည့်လိုက်စမ်းဘာထူးကြလို့လဲဆရာမင်းကွာတည်တည်ချာချာကြည့်ပါတတရမျက်လုံးဖွင့်ကြည့်လိုက်အလိုဆရာဒါဘလို့ဖြစ်တာလဲမဟာသိတ္တိပါဇက်ကနေလှုပ်ခနေထွက်သွားတယ်တမန်မျက်စိနဲ့ကြည့်တော့လမ်းလျှောက်လာနေတဲ့အယူတယောက်အခုတော့အဲ့ဒီလိုအယူမဟုတ်ဘူးယောဂီရောင်အပေါ်အဝစ်စင်ထားပြီးလေဘင်းမှာပတိတွေဆွဲပြီးတော့အနောက်ဘက်မှာကိုရောင်ကိုဝါတွေတောက်ပနေတဲ့အသက်40အရွယ်လူတယောက်ကိုတွေ့ရတယ်။ကျင်ဒီလူကတာမန်တော့မဖြစ်နိုင်ဘူးခုနအော်လိုက်တာကြားမိတယ်ရဲနာဒါဆိုလာပဲ။အေးအဲ့ဒါကြောင့်ငါလဲတတိယမျက်လုံးဖွင့်ပြီးကြည့်လိုက်တာ။ကျင်အာယုံစုစည်းရလဲမတွေ့ရပါလား။ငါငယ်ရတော့အင်းတော်ကြောင့်တချို့ကိစ္စတွေကိုအားစိုက်စရာမလိုဘူးမဟာသိတ္တိရဲ့ဒါနဲ့ဆရာတတိယမျက်လုံးကျင့်စဉ်ကိုဘယ်တော့ကျင့်လိုက်တာလဲမဟာသိတ္တိမင်းနဲ့အတွေ့ခုံရင်ကိုငါပြောပြီးပြီပဲငါငယ်ရိတ်တော်အင်းတော်ကြောင့်ကျင့်စဉ်တော်တော်များများကိုမွေးရပါအောင်မြင်ပေးသားပဲကွာဟုတ်ကဲ့ပါဆရာကြုံနားလေပါပြီဒါပြောဒါမဟာသိတ္တိဟိုလူတော့ဇေယနာရောက်လာပြီဟဲ့လူနေပါအောင်ဗျမဟာသိတ္တိအဲ့ဒီလူမတိမတာကဲခတ်လိုက်တော့အစင်းမြင့်ပုပ်ကိုတယောက်ဆိုတာသိလိုက်တယ်။သူရှာတောက်ပနေတဲ့မျက်လုံးတွေနဲ့အယူဝိမေတန်ရှင်းပြည့်တင်းနေတဲ့အသားရည်ကတက်တည်ခံနေတယ်။ဓာဝယ်ခြင်းလို့ပါဗျ။တေရာရာဆတ်ဆတ်ဟောရာတွေကဓာမဟုတ်ဘူးဆိုတာသင်မသိလို့ရင်းကောင်နဲ့မဟာသိတိလေတယောက်မျက်နှာတယောက်ကြည့်လိုက်မိတယ်။ဟန်ဆောင်မဏိမာနဲ့မိတ်ဆွေဟာကျုပ်ကဘာကိုဟန်ဆောင်ရမှာလဲ။သင်ကအစင်းမြင့်ပုပ်ကိုတယောက်ဆိုတာကျုပ်တို့သိရဲ့။ဒါဆိုရင်တော့သင်တို့လည်းတာမန်လူတွေမဟုတ်ဘဲဟုတ်ဟုတ်ပါတယ်အင်းတို့ရှင်ရဲကောင်ဆိုတာဝိဇ္ဇာလောကမှာနမယ်ကြီးပဲကျုံမသိပဲနေပါမလားဒါပေမဲ့အတင်တို့ရဲ့အမြင်စွမ်းအားဘလောက်ကောင်းလဲဆိုတာကျုံစမ်းကြည့်ရပါဒါရီထလိုက်ပါလေခုနခမည်းပြောတဲ့ဂျေရနာဒါဆိုတာရဲကောင်စကားမဆုံးခင်မှာပဲအယူရောင်ဆောင်ထားတဲ့လူကြီးကလက်ကပြလိုက်တယ်အင်းတင်းရီရုခန့်စေးတောင်တော်ကပျောက်သွားတဲ့ဂျေရနာကြောက်စီတောင်ပြောတာထင်တယ်ဟုတ်တယ်ကျုပ်တို့ရှာနေရအဲ့ဒီဒါပဲသတင်းအစားနာတော့မရဘူးဗျအဲ့ဒီဒါလုံးလုံးစင်မှာတော့ကျုပ်စီမှာရှိပါတယ်ဘလို့ဒါဆိုအဲ့ဒီဒါကိုခမရအထင်မစောပါနဲ့ဦးကျုပ်ကဒီဒါကိုခိုးထားတဲ့သူစီကနေကြံရအောင်ယူထားတာပါဘလို့ပုဂ္ဂိုလ်စီကပြန်လှူလာရလေမော်တုတ်ရှင်စီကပါမော်တုတ်ရှင်ဟုတ်လားဟုတ်ပါတယ်သူကအရန်စွန့်ထက်လို့နေကျုပ်တော်မနေတက်ခိုက်ခဲ့ရတာဘလို့လူများအစွန့်ထက်တာလေသူရဲ့မော်တော်တစ်ချောင်းဝေးလိုက်အနီးတစ်ဝိုက်ယူဇနာပတ်ဝန်းကျင်မှာရှိတဲ့အရာအလုံးကအပိုင်ပိုင်ပြက်သွားတဲ့အထိစွမ်းအားကြီးတယ်။ဒါဆိုရင်တော့သူ့အစင်ကမသေးပဲ။ဟုတ်ပါတယ်။ကျုပ်တော်ယေရနာဒါကိုရှာခဲ့ပြီမဲ့။ယေရနာဒါရဲ့စွမ်းအားအသက်ဖြစ်တဲ့တက်လုံးကိုတော့မရခဲ့ဘူး။သူကယေရနာတက်လုံးကိုဒုတ်ထဲကိုထည့်သွင်းနေတဲ့အချိန်မှာကျုပ်ကထွက်ပြေးခဲ့တာ။ဘလို့ယေရနာတက်လုံးဟုတ်လား။ဟုတ်ပါတယ်အင်းတော်ရှင်။ယေရနာကြောက်စီဒါရဲ့အစွမ်းရှင်နနာတက်လုံးပုံမူတည်ရတက်လုံးသာမရှိဒီဓာတ်တာမန်ဓာတ်ပါပဲဒါဆိုရင်တော့ဓာတ်ကိုရအောင်ပြန်ယူရတော့မှာပေါ့
ดิลูเล่มหาวเตียวอินโอเช่เชรนาตาโลมอเตอร์เชียตุยเอตมาเทตุนทารีเชรนาตาโลอสวนเนมุลามอเตอร์สวนอาป้องทารอบลูมามาเชนเอวนีแลมยามาชิโรลาบยานีแลนอชิบายอาจารย์อินโอเช่สร้างไซน์เนียบะบลูนีแลมยูเลมอเตอร์เชียเชรนาเจ้าสีทานเนเปียนเนียมิเมียคุณอาเปียวราเชรนาตาโลมชิเชรนาเจ้าสีทาตามันทาเวสูเอาตัวเข้าไปถ้าไม่เชรนาจะลงเย็นเนี่ยมาส่วนอาตะคู่อาซาทูไหนไม่สวยเนาะมอเตอร์เชียงส่งมาไหนมาบ้างไม่รู้ส่วนมิวเลยแต่เชิงลงสกังมาเปลวไปยิ่งน่าท่องเย่มาหาเตยที่อาวิมเปลวเลยดิอินโนเชียงเชี่ยของเย่อินโนอีส่วนถ้าเร็วเทตุนบีแตกให้ไม่สวยมอเตอร์เชียงไหนไหนมาบ้างก้ามิลีถ้าสวยเนี่ยจะลงตัวอยู่สุมาล้อมาเนี่ยอินโนเชียงล้อเสียเจรนาเจ้าสีดาวต้อยอยู่จ้าวสุก้าวมาบีตัวต้องยังเย่ชิลันวิยาเจรนาเจ้าสีดาวเสียชาวอุสิริอุตินีเดสิริโดเชียนบอกว่าชาวดอกอยู่ยาเชียงหลงดูที่เดียมยาลงพื้นจีมามียาเลยโชคยังวิสุนีลูจีพีพยองเล่ต่อเลยฮิลูขมยานเนมีลิติลูยามละเนเมสุราปิญญาชัดวิบาเวอินโนเชียนติเจียนอพยพยาวามีเจ้าเนเมียอุมาวเฮเมแต่ช่วงเราเสียหันลูกคนอุ้มเอาฮะเอาละเข้าไปอินโนเชียอินโนเชียมวยพ่อจีมาเจ้าชวนมาไม่ชี้เกี่ยวถ้าสุขมีอะเจ้ากูมวยพ่อไปเกเรและสวยและเต๋อดอกบุ้มไม้เอพีอุ้มเอาฮะบอกเข้าไปอินโนเชียชวนที่มาที่ยาไทยนี่เจ้าชิมมาลาเปลี่ยนตัวเกเรและแทนแลนซี่อะอุ้มเอาฮะมาเวถ้าสุขมีอะคู่เป๋เส้นยังนี่บีเลยอ๋อเส้นไม่ใช่บ้านเนาะเจ้าตีเจนสอลอดอ่ะลูกวะชาวบ้านอินโนเชียอคูเจ้าอุเซียมีชาวเวสันตูอุเซียมาเวเอ็มมาทารีท่าไรบาลีล้อเล่นเซียเจรนาเจ้าสีตาสุราเป็นมาเลยขณะสมัยอินโนเชียขณะนี้ดอกจีรีนกันนี่ทัวลาบีและเทมาช่วยเอาตัววิ่งวิ่งเนี่ยเจรนาสีเชทารีเจรนาเจ้าสีตาปาลาเกลเจรนาเจ้าสีตาสุราทำมาเวอินโนเชียเจรองเลติชาจีไลเดแต่อิงูช่วยช่างทารีโอแต่อิงโมมาเจ้าเมียเจรนากูวาจะเอาตัวส่งเลี้ยงสิเชท้าเราด้วยเลยยายเสียท้าวเจ้ากูขนาดไปกันจีบละเสียก่อนเลยเจรนาเจ้าสีท้าวมาหาเตติเลเตเทปเลยเดท่านเสียมอเตอร์เชียนเสียตลอดพลอยมาเลยท้าวเขาเรียกอุมาเฮเน่ได้ไม่ยามาบ่เส้นเดมาเวอินโนเชียจะสิเซียงพยพยามาไหมโอเคปะทีลูกว่าอินโนเชียลาเมลาบินยามาเจรนาเจ้าสีท้าเอลิลเลนี่เอ็ดเล่าเนียมาอินโนเชียอินโนอิสเซอสาธุยาวามีนับไปรออินโนเชียกูไรมอเตอร์เชียวได้แค่ยามีบาลูเลสโรจดูอิสเซเน่มันนายนายทับไปเมอินโนเชียโนได้ป่วยจีนิวจีบีจงเนมหาเตติยาพี่ยานีกูบีวามีขมย่าจะไม่สู้ว่าวอะไรที่เราจะรับตอนนี้อุโมงค์เปลี่ยนเรื่องมาเจรนาเจ้าสีดาวเสียเสียงเย่อินโนอิสเซอเอาไปเทวีได้แค่ไม่ไปเปลี่ยนเนี่ยท้ายใหญ่ได้ใครหลัวไม่ใช่เอาละจะเชื่อมจะว่าไหมก้าวมาไปอุลีติชานาทำมาจะใจสูงนี่เลยชินิวตะลงชีสูบังสุอะไรสูงนี่เลยชิริวเพียงต้นเจเน่ทับไปเม่ที่ได้ตัวไก่มีต้นไล่เมสวยสูงนี่เลยชิริวเพียงชักตัวไหนเน่ทับไปเม่ตัวไก่เนี่ยตัวผู้เล่าแค่ยามีก้าวไปตะคุกคุณเนี่ยไก่เม่อุกมาเอาไว้ซาตะคุกคุณเนี่ยบอกถ้าสูงยิ่งไก่เนี่ยตัวเลยอับบุ้มหลังเอากูพิจิเน่ได้สูนี่ได้จีรีเลยเปลี่ยนยอดตัวไหมคุณเลยอะไรรู้ว่าเวเจรนาเจ้าสีท่าสุริอาวิสากูชินีพายเนี่ยมอเตอร์เชนสุริสูนี่ได้จีรูเช้าต้องพิจิเนจเจ้าตัวเลยป้าจังอภูลังแค่ไหนมาเลยอ๋อที่รู้คุณมาเวเชนอะไรอุลีอะไรรู้เนี่ยลาบินยาวเช้าแค่ไหนตีดอเล็ตสุเย่เจมยินอบมาเจรนาเจ้าสีท่าเลยมาทับีลุต้องยอดไทยนี่จ้าเลยลาบินยาเย่ลาอย่างจังเจรนาเจ้าสีตาจะเอาตัวเว้นเล่นเนี่ยอินโนเชเจรนาเจ้าส่วนอาพี่บุเชิงจ้าวีก้าวมาวีบรรลุลอยมเลสวาพิวาอินโนยี่ส่วนฮอริท่าเล็กใหญ่เป่าลีเดียวเทปีไลออกมาวีก้าวมาวีเชิงของเลยอายุชูไลเดงี้ได้อินโนอันนี้อพยายามเล่นเล่นนั่นนี่ทั่วปอลาบีเดียสิ่งยาตัวเนี่ยเจรนาท่าเร็วสีเวนตัวเลยเจรนาจ้าอินโนยี่ส่วนเจ้าดีว่ามามียอดเจนีบีเช้าตัวเว้ยเต้าป่านี่เลยเช้ากลางเลยอินโดอีสานอารีตัวมีมีต้องพิวยาเรียดจวนอันนี้เงี่ยโมหายนี่เลย
အရိချိန်မှာရက်ပါတော့အင်းတော်ရှင်စွန်းအားလုံလောက်ပါပြီရဲကောင်လည်းအထန်ကြကြချင်းစွန်းအားထုတ်ယူမှုရက်ခဲ့တယ်ပင်ပန်းသွားပြီလားအင်းတော်ရှင်ရပါတယ်ကဲမော်ရုတ်ရှင်စီကိုဘယ်တော့သွားကြမလဲဖြစ်နိုင်ရင်အခုပဲသွားကျင်တယ်ရေရနာကြောက်စီတာစွန်းအားပြေဝနေချိန်ဖြစ်လို့အခုပဲသွားပြီးတိုက်ခိုက်တင်တယ်ကောင်းပြီလေပထဝီတိတ်ထီကိုတုံးကြတာပေါ့အဲ့ဒီလိုပြောပြီးသုံးဦးသာလက်ချင်းချိတ်ပြီးတော့အာယုံယူလိုက်ပြီးပထဝီတိတ်ထီကိုအသုံးပြုပြီးတော့မော်တုတ်ရှင်စီကိုသွားခဲ့ကြတယ်ရဲကောင်တို့မျက်လုံးဖွင့်လိုက်တော့မြေကွက်လက်ကြီးတစ်ခုရဲ့အလဲကိုရှောက်နေတယ်မော်တုတ်ရှင်ထွက်ခဲ့စမ်းတင်းရံရဆဆငါ့ကိုဘသူခေါ်ရလဲမြေကြီးအတွင်းရနေဒုတ်တချောင်းကင်ပြီးထွက်လာတဲ့လူတယောက်ကိုရဲကောင်တွေ့လိုက်ရတယ်ဘသူတွေလဲရဲကောင်သိချကြည့်လိုက်တော့ခေါင်းပေါ်မှာကျိုးနှစ်ခုပေါက်ပြီးမျက်လုံးတွေကမီးရောင်လိုနီနေတဲ့လူတယောက်ကိုတွေ့ရတယ်အသိစီမှာရှိတဲ့ရေနနာတက်လုံးကိုယူဖို့လာတာပဲမလောက်လေးမလောက်စားကောင်းအောင်များငါလိုမော်တုတ်ရှင်ုံများအသိကိုအေးစေပြောနေအောင်လက်ခံပြီးတော့တက်လုံးကိုပြန်အပ်ပါမဟုတ်ရင်တော့ကျုပ်တို့တိုက်ခိုက်ရလိမ့်မယ်ဒီလောက်တောင်သေးချင်နေလဲငရေပို့ပေးရတာပေါ့အဲ့ဒီလိုပြောပြီးလက်ထဲမှာရှိတဲ့တုံးနဲ့ရဲကောင်တို့သုံးဦးကိုရိုက်ချလိုက်တယ်နှင်းမြန်လွန်းတာကြောင့်ရဲကောင်တို့ရှောင်ကြိမ်မရလိုက်ဘူးဒုတ်ကြီးကရဲကောင်တို့ခေါင်းပေါ်ကိုအရောက်လက်တကန်းအလိုမှာဖျောင်းဆိုတဲ့အတန်နဲ့အတူကွဲကြည့်လူနီးပါးဖြစ်နေတဲ့ပေ20ခန့်ရှိတဲ့အင်းကွက်ကြီးကရဲကောင်တို့ကာစီးထားတယ်။ကြည်ရင်ဒီကောင်ရဲ့အစွမ်းအင်မတန်ကြီးတယ်။ကျုပ်ရဲ့အင်းကွက်တောင်ပျက်စီးတော့မယ်။အမြန်ရှောင်ကြ။အဲ့ဒီအင်းကွက်ကိုပြင်လွတ်လိုက်သူကမဟာတိတ်တိဆိုတာရဲကောင်သဘောပေါက်လိုက်တယ်။ရဲကောင်တို့လည်းဘေးကိုအမြန်ရှောင်လိုက်တယ်။မော်တော့ချီကထက်မှန်ပြီးရိုက်ချတော့ရဲကောင်လည်းမနေသားတော့အင်းတော်စီကိုအာယုံယူပြီးအင်းကွက်ပွားပြီးတော့မော်တော့ချီရဲ့ရိုက်ချက်ကိုကာထားလိုက်တယ်။မော်တုတ်ရှင်ရဲ့ရိုက်ချက်များထိရင်တော့အယူအသားတခြားစီဖြစ်တော်မယ်။ရဲကောင်ရဲ့အင်းတော်ကနေပွားယူထားတဲ့အကာအကွယ်အင်းကိုတော့မချိုးဖောက်နိုင်တာကြောင့်မော်တုတ်ရှင်ကဒေါသအလွန်ထွက်ပြီးတလုံးကိုအသုံးပြုဖို့ပြင်လိုက်တယ်။လက်ထဲမှာရှိတဲ့ဒုတ်ကိုရှေ့ကိုတန်းလိုက်ပြီးတော့ဒုတ်ရဲ့ထိတ်ကနေအနီးရောက်အလင်းတန်းတွေကရဲကောင်တို့စီကိုပြေးဝင်လာတယ်။အင်းတော်ရှင်ကာထားပြီးမြင်တလုံးအစွမ်းကြီးမားလွန်းတဲ့အတွက်အကာအကွယ်အင်းတော်တော်ကျိုးပေါက်လူနေနေဖြစ်နေတယ်ရဲကောင်ရဲ့အင်းကွက်ကလည်းပောက်ကွဲတန်တဲ့အတူပြောက်ကွဲသွားတယ်။အင်းတို့ရှင်ဂျေနနာကြောက်စီတာကိုထုတ်ပါတော့။ရဲကောင်လည်းဥမောင်ဟန်တတိပေးစကားကြောင့်လက်ထဲမှာရှိတဲ့ဂျေနနာကြောက်စီတာကိုထုတ်လိုက်တယ်။ပြေးဝင်လာတဲ့မော်တုတ်ရှင်ရဲ့တလုံးစွန်းအားဖြစ်တဲ့အနည်းရောက်အလင်းနှံကိုဂျေနနာကြောက်စီတာနဲ့ကာထားလိုက်တယ်။အော်မင်းတို့ကဂျေနနာကြောက်စီတာကိုစွန်းအားပြန်သွင်းခဲ့တာကိုရဲကောင်လည်းရှိသမျှအင်အားထုတ်သုံးပြီးဂျေနနာကြောက်စီတာကိုတွန်းလှုပ်လိုက်တော့မော်တုတ်ရှင်အနောက်ကိုအနေငယ်လွင့်သွားတယ်။အဲ့ဒီအချိန်အခွင့်ကောင်းယူပြီးတော့ရေဒနာကြောက်စီတာကိုခေါင်းပေါ်ကိုမြှောက်လိုက်ပြီးမော်တုတ်ရှင်ကိုခုတ်ချလိုက်တယ်။အဲ့ဒီခါဓားပြားကနေပြာရောက်အလင်းတန်းမော်တုတ်ရှင်ရဲ့ခေါင်းပေါ်ကိုတိတိကျသွားတယ်။မော်တုတ်ရှင်ကမော်တုံနဲ့ကန့်လန့်ခံပြီးကာထားလိုက်ပြီးမြရေဒနာကြောက်စီတာကနေအင်းတော်ရှင်ရဲ့အင်းတော်ကြီးအစွမ်းကြောင့်ဘလို့မှကမရပဲမော်တုံနဲ့တကွမော်တုတ်ရှင်ရဲ့ခန္ဓာကိုယ်ကအလေးရနေထပ်ပိုင်းခွဲခြင်းခံလိုက်ရတော့တယ်ရှေးကောင်တို့လည်းထပ်ပိုင်းကျိုးနေတဲ့မော်တုတ်အနာကိုသွားလိုက်တယ်။လေဝံလွင့်နေတဲ့အနီးရောက်အလုံးလေးတစ်ခု။ရေနနာကြောက်စီတန်းရဲ့တလုံးဆိုတာအဲ့ဒါပဲအင်းတော်ရှင်။ရှေးကောင်လည်းလွင့်နေတဲ့အနီးရောက်တလုံးလေးကိုဖမ်းယူလိုက်တယ်။အဲ့ဒီနောက်ဓာတ်လက်ကင်ရိုးရဲ့လင်းလက်နေတဲ့နေရာလေးကိုထည့်လိုက်တော့ရေနနာကြောက်စီတန်းအလိုလိုပဲလေပေါ်မြောက်တက်ပြီးရှေးကောင်လက်ထင်းမှရှိတဲ့ဓာတ်အင်းအတွင်းကိုအလိုလိုပြန်ကျလာတယ်။ကဲဥမောင်ဟဲ့ကြီးကျုပ်တို့ကိစ္စပြီးပြီဆိုတော့ဒီနေရာမှာပဲလမ်းခွဲရအောင်။ကောင်းပါပြီအင်းတော်ရှင်။ဦးလေးရှေ့ဆက်လျှောက်မယ်ထွက်ရဝိဆာလန့်ကြီးဖြောင်ပြူးပါစေလို့ကျုပ်ဆုတောင်းပေးခဲ့ပါရယ်။ပြီးနေစုနဲ့ပြည့်ပါစေအင်းတော်ရှင်။ဒါဆိုကျုပ်တို့သွားပြီနော်။ရဲကောင်တို့လည်းမြေလျှောက်ဝိဆာဦးမောင်ဟန်ကိုနှုတ်ဆက်ပြီးတဲ့နောက်ရင်နာကြောက်စီတောင်းတိရိယုခစေးတောင်းတော်ပြန်လေပို့ဆောင်မှုပြန်လာခဲ့ကြတော့တယ်။ရဲကောင်လည်းရင်နာကြောက်စီတောင်းမြေလျှောက်ဝိဆာအဖိုးကိုအပ်လိုက်တယ်။တာဝန်ကြီးပါတဲ့လူလေးတို့ဟုတ်ကဲ့ပါပါကျုပ်ကိုနောက်ထပ်တာဝန်များပေးเสียရှိသေးလားလူရည်လို့ဖြစ်လာရင်တာဝန်ဆိုတာပါလာစမြဲပါပဲလူလေးတို့တာဝန်တစ်ခုထပ်ပေးကျင်တယ်ပြောပါပါလူလေးတို့ဖြည့်ရှင်းရမယ့်ကိစ္စတာမန်တော့မဟုတ်ဘူးနတ်မင်းတွေ ਨੇ ဓာတ်ရိုက်ဆက်ဆက်နေတယ်နတ်မင်းတွေဟုတ်လားပါဟုတ်တယ်လူလေးအဖိုးတကြားမင်းရဲ့တတွေ့ရနေဖြစ်ပေါ်လာတဲ့ပြည်ရတိတ်တိရီအိုင်းဆိုတာသိမဝင်တာတော်ရဲမှာရှိရဲ့အဲ့ဒီရီအိုင်းကအနောတန်ရေးအိုင်လိုပဲလူသားတွေအတွက်အင်မတန်အသုံးဝင်တယ်ဘလို့များအသုံးဝင်တာလဲတိတ်တိဆဲပါပြီးမြောက်တယ်ဒါကြောင့်လဲ
นั่นสิติวิวสาวทัดทัดชาทายทารีไม่มาจ้าตีกันอ่ะสิติเดียวอ่ะสีพาวมีเนี่ยจ้ะอะไรเชียวตัวยาเนี่ยจุ๊จ่อเต็มไปเลยตัวยาเนี่ยจุ๊อะไรเชียวมาน้าตันเนี่ยเราเนี่ยคุยชาตัวเนี่ยพี่อุตส่าห์เต็มไปเนี่ยสวนทัดจ้าเลยไหมอาจารย์นั่นสิติวิวเนี่ยพาวมีรอปียาเต็มเชียวยันเต็มไปผัวจ้ะนั่นสิติวิวอุตส่าห์มุพูดจะจ้ามีกูไรลูเลวช่วยเทกันเอาไว้ ก้าวมาวิบะตาวงจีวงเสียบามีตาดูตาดูเชื่อเขาหนุ่มเลยปียาเตติเชียงใกล้สาจ้าที่มวยน่าโตเร็วขี้สะเคจารอเลยเอโนเชนเชื่อเขาเลยปียาเตติเชียงเชื่อเขาเนี่ยมหาเตติเลยแต่จ้ามีเจ้าเวนปีเจียนั่นสิติริวอุสังมีตัวยาเนตุยเต็มไปทารีปียาเตติเชียงเอาตัวยาเนตุยตัดเชียนี่ยังเลี้ยงอยู่บุที่มวยน่าโตเร็วขี้สะเค มหาเตติจู่รอหิมวันนั้นโตสักกูชอบไปโตเรียวเวมูเปลี่ยนเส้นใจเอาโอเคเสียเชื่อเขาหนุ่มเลยรวยกูสิรวยไปโตเรียวเวมูเปลี่ยนไรเดแล้วไปเป็นยันนับพันมาเป้าหนี้ยังมั่วสิเป็นนับเป็นใจมาโตแลลิตะกูสิเดอะไรล่ะโตเรียวเวมูตะกูเรียโตแลมเปลี่ยนลูกเชื่อเขาหนุ่มเลยอะไรล่ะนี่เวลาแก่ใจเดี๋ยวมหาเตติลูกเสียเลยรู้สิเดปามยาเลยเสียมาจ้างเงี้ยตียามาบ่ เชื่อกันเลยโตเรียวมาเว้นทีเว้แล้วจะพักกูไม่เอาไปปวานี่เอากูย้ายชาเลยดิไอ้ใจมาหงสุดเลยแต่ทั่วลาบียาวนับเป็นจ้ามาเปียกเวนี่ยิ่งอยู่ยังเสด็จยาไปไปเปียตัวเลยไอ้ใจมามาสู้ว่าวงารุ่นยาวนับเป็นยีนาวเอเสด็จเอาเพี้ยชาไหนนะไอ้แต่เนี่ยจู่ยังเป็นตัวยานี่เสียงเอาเวียนยาวิเศษทายลุงเงี้ยเนี่ยทับบ่อไรโอ้แล้วเสด็จต่อเมนูว่าเอาแล้ววิเศษยาวนับเป็นยีนาวเอาดิ ขมยารู้เสียสัตว์ตัวบุ๋มจู้สาวเนี่ยจู้ตัวเราขมยารู้ตาเลยตัวยามาเว่ก้ามิลีตาสุยโน่จู้ตัวนายเอาได้แต่เนี่ยจ้าบุระเอาไว้สั่งยานนับเป็นยีนาวสุระยิ่งยาอิมเดนทัดตลอดตุ้มยาเกย์สาวอยู่บุ๋มไม่ป่าวหลุดจ้าบุระเอาเด้อตัวยานนั่นเมียปียาเตติเชียงเกย์สาวเอาเมียนับอยู่แต่บีเต็มไปไหมปีจู้ตัวนั่นสิเสียงข้างซ้ายไม่รู้เกย์ไปทาร์เลยเจริญแค่ปะละ นั่นสิ่งสุดที่ได้สั่งซ้ายละมาหอบผู้กว่ากูตัวก้ามูรีจ้าตัวผมบอกว่าพี่เดียวหมดใจสั่งซ้ายละเมนูมาหนีไปขมยาอัดเท้าไว้สับไปไปเจ้าตัวที่ยาลำมาเปียเนี่ยเจ้าตัวเราขมยาลูกเนี่ยกูตาสียามาไปก้ามิลีเมนูแล้วเมนูช่วยได้ไหมขมยากูขมยาอินโนเชนโซบีแต่เลยบอกว่ามันยี่เหนียวเจ้าเจ้าตัวใหญ่กูไว้สั่งไอ้ลูกเปียวเปียวยังนับเป็นยี่เหนียวยังเล็ดดีอ่ะเชื่อสั่งแต่ไรเด ยี่น้องนี่เอาเงินละช้างหนึ่งอ่ะเสียมยาเอาเสด็จทั้งลาบีเชื่อกันสิวพี่เวลาเชื่อกันเลยแล้วจะพันเอกอะไรต่อแต่ใจเงี้ยเชื่อสมัตตาไว้เช่นนี้มาเตติเลยไอ้ที่นี่ก็คุยกันอยู่วิสับเพียตีอยู่เองเจเน่แต่ใจด้วยพี่บอกอะไรต่อแต่ใจไปไม่เพียตัววิเอาไว้สันนับไปเลยน่ากลัวเรื่องทรายตัวเลยแต่ใจเพียตัวเรามามีเรื่องเพื่อนทรายตัวเลยไอ้ที่มีเรื่องเชื่อกันหนึ่งนับไปมาเชื่อช่างบ่าวจีบบ่าวจ้าตัววิมีเรื่องสวยหลังหนึ่ง มาเตติเลยชีเซนตีอยู่เอ็นอยู่รีบออกมาเลยจ้ะตีอยู่เอ็นอยู่อ่ะช่างบ่าวจีบออกมาเปลี่ยนเว็บบี้ชีรีทัวร์ลาบีอ่ะมีส่วนนี่เฉยเฉยอย่างแต่ไรเดอันนี้เราตีอยู่เอ็นอยู่อ่ะมาเตติสิเปลี่ยนเอาลาบีมาเตติเลยเอ็นอยู่เต็มเปียวไม่เท่เท่ไรเดมีปัญญาไม่สู้เอาถ้าจังเลยวิสาลกามาอินโนเชนเชื่อกันสูบีเนี่ยไม่จริงเนี่ยเว้ยถ้าตัวนี้น้อยเรามีจ้าสันไม่แค่ไหนแค่สันเชื่อกันเลย เสมาทั่วจีเมทั่วบีเปลี่ยนลงไหลดอกยังนับเป็นยีนเอาเยสตัวอ่ะงูเปลี่ยนตัวบีเอาไว้สานนับไปเลยน่ากูเลี้ยจ้าตัวเลยมาเตติเลยใช่ไม่สวยหรอเวเน่เอาไว้สานเอาเช่าตีอยู่เอ็นหัวเปลี่ยนลงไหลดอกเอาไว้สานนับไปเชี่ยงหัวจ้าตัวบีเรื่องชินีปอลาบีอ่ะเจ้าดูพันชูไหลเดยังนับเป็นยีนเอาเลยช่วยจ้าลูกเราไม่ใช่หรอมาเตติเลยเมื่อหน้าเอ็นลูกคนเนี่ยนัดตัดช่วยเอ็นเนี่ยเปลี่ยนไม่เอาเสียงเขาว่าเว้นตาไหลเดยเล
ตัวรู้นั่นเจ้ามันบอกสวยเต็มปีไหนอสวนทัดเดอถ้าวิสาพิลานัยเนี่ยโอเคเสียเสียกองตัวรู้สิเจ้ามาไก่ยังไม่เป็นยีน่ะเต้นโน้ชอบมีเจ้าตัวมาว่าวิเสียมาพิลานัยน่าออกมาลูจิมิลูเอโน้เชียวพิมามีอะวะจนรู้ยีน่ะวะเจ้าน้องอ่ะประตูเนี่ยมาเลยมาเปิดเต๋อประตูมาเลยตัวข้ามาเปิดบัวจ้าตัวลูกเปิดวะน้องมาพิเสียบ่าวได้จ้าวะไม่รู้งั้นมาเต๋อบ่าว
ตาบีเม่ง่ามาเส้นหน้าตะคุชีเลยมาตีที่อยู่เลยเปียวเปียไม่เล่าเนี่ยคู่มาเว่เปียวเปียพี่จอยพามีอะไรเสียจิลัวง่าหนีเนี่ยที่เอาเทกันนายคีเล่เลียระตีปีรอคีมาเป่าเหล่าถ้าเจ้าไก่หนอตะคุตีทามุง่าส่งพี่ทารีตีก้าวหน้าบ่เสียเองไก่เนี่ยเมียอินโนเชียงไก่โอเควะเสียเสียเย่กงจุดดูเลยเสียรู้เย่ไก่เนียววิ่งเว้นบิวะง่าไก่หนัวลู่ได้เว้นลู่ชาย ทวีเมซีรีโรชีเลยเมนูไล่หน้าในมามลาโอเคไล่หน้าในมาเอเชียกาวมิลีตาสุยโนเมนูยีนาวงาไก่เอปัตมาสงโตไก่เน็ตนับปาพิเศษแต่แม่ปีไล่เมอันนี้ลูกพี่เชี่ยกังเลยเล่นเฉพาะกูลีมาวิไลโดยังเป็นยีนาวเช่าทารีนุ่ยเชียงเป็นลูกพี่กูยตัวเลยยังเป็นยีนาวเลยเชี่ยกังสีดูทารายใจเชี่ยกังเลยเล่าพวานเลยยังเป็นยีนาวเลยนับผู้ใช้ไล่โดเจ้าเวดสารีปูเต้าปลาลาบี เสียงเขาก็รู้ใจมาติดที่ตัวกายปีนยาอิมเมตันส่งเลยเนี่ยกายหนอจะพิจารณาเราพี่ก็กายเอกของสาวนี้จะคู่มันนี่ยามีวิสาดูพิจารณ์เมื่อเรื่องกายเนี่ยนับไปเลยเอาวิสาบัวนี่ลากให้อาสุรอิมเมตันสวัสดีโอเควะเสียถ้าเจ้าไล่หน้ายามีสีแก่หนุ่ยเลยอิมเมตันลีนั่นเองสีเผาอยู่เนาะตัวปุ๊บปั๊บตียามาเวสีแก่หนุ่ยงาบ้าตีเราจะไหนส่ง ลองเอาสั่งทุ่งยามิตุ้มยาตามยาวเส้นนี้เราไม่เปลี่ยนมายาวจะมีชีวิตอยู่ตัวจะว่าแต่ไม่ได้ยาวเส้นตามยันตาจุ้ยตาหน้าตาอุ่นเฉยยามิไปรู้เลยไล่หน้าในบ้านมาโอเคไล่หน้าในมาเลเซียก้าวมาวีตาสุยยังจะเป็นยังเล่กูเนียกูเปลี่ยนจารอรู้เอ๋ยคนไรป่าไหมไปรู้เนี่ยเจ้าหนูเล่คือสักเคจารอเลยแต่ทางเดินเราเส้นจะโดนยันจะโดนทุ่งนี้คือสักจารี เสียงเขาหนุ่มเลยปัทวีเตยที่หัวต้องมีเวเน่คือสันไลด้าจะเนียเจ้าตัวเจ้าโอชินาชีริกงพิมาเจ้าหนุ่มตั้งแต่ละท่านเลยชีริกงพิยานีบีเดียวเห็นยาละไม่ติวมาเอาพุ่มมาให้เตยที่เอาน่าดูเราสาวนี่เนสซิตีรีเวเอาละเสียถ้าส่วนใหญ่จะนรู้ปัทวีเตยที่ต้องจ่ายเอาเนี่ยเลี้ยงเวโนมาสโลปัทวีเตยที่ต้องจ่ายเราบ่ท่านเนี่ยเสีย เจ้าดูขี้สัตว์เดียบาลุปัทวีเตยที่มาเต้าหน้าเลยที่ลูกชี้มาให้เตยที่ปัทวีสายเรียนยุ่งจ้าเจ้าใจอีนอเชงไก่หนอที่ทำมือด้วยยังนับเป็นยีนาวลู่เอ๋ยเราพี่ก็ดูรีปัทวีเตยที่ตัวเองดูตัวอย่างแล้วจะมาปุ๊กเลยบาลุแค่จังเนื้อสุระอันนัวก็วิ่งอยู่ในเนื้อหนัวไม่หูเชื่อมยากเกลี่ยเลยโอเคเสียไม่มีอะไรกูเลยที่ลู่เว่ปัทวีเตยที่ตรงไหนยังนับเป็นยีนาวเนี่ยลู่เอ๋ยตัวเลยไหมเก๋ สกับพี่เนี่ยเนี่ยนิวโน่ไหมตัวยาวยังลงพื้นจีไรดอจีดีก็น่าอุจจาระในวิพีเดแต่เล่นเล่นท่านี่เนี่ยชาวเนี่ยจีดีก็ตัวยาทั่วลาเจียนพี่ไปอ่ะป้าเวนจีจะคุ้นว่านิวเวนจีเนี่ยมาดูเราไทยเลนดีเลยเอรีน่าชาวแต่เล่นเล่นท่านี่เจ้าเวทสาววิเศษไทยลุงเอาว่าจีดีก็พี่ไปทั่วลาบีชีวมาเล่นชาวลาใจเชี่ยงเอาหนูชิวเจ้าจ่อกางโยอายุตีปีใจเจ้าว่าเสียเชี่ยงเอาจะนอนอยู่รูมโยนี่อ่ะวะ สิตุจีมาเตียตุกูรันยำมาลานายเนตรคุณลบีวะมันเป็นเพียงสิจีวัวตัวยิ่งอยากเห็นจิมปานิลัวชาวบ้านเกะตัวจ้าสุเชี่ยงนุเลเอ้ยลุงเอาเย็นเอาการนี่ไล่ตัวเราเลยเชี่ยงนุเย็บพิมพ์เอาชี้จ้าไล่ตัวเย็บพิมพ์ทุกคนยิ่งเตะตัวบีลุงมาเจอเรื่องวิถีเนียตัวลุแล้วชาวยาละลุงไม่ยันยอลาเลยตีที่เสบ้าปิมยาวเตะอินโนเชี่ยงเขาผู้เชี่ยงมาแล้วชาวเชียงทุ่งเสมาลุ มาเตยที่เล่นมาเออโอโรเชี่ยงเขาหนูเลยชีดกงพี่ลาโรชีดกงเนี่ยมายิ่งลากันแค่มาดูชาวตัวบีนั่นสิตีริวตุยเลยยายยิ่งลากันนั่นสิตีริยาเชี่ยงเขาหนูโชคดีเอาเวลาเราจังยี่จีนี่เลยเชี่ยงเขาเลยเป๋บีเวียเอาเก๋แค่ไรเดยิ่งลากันเลยเด็ดเด็ดชาวเล่สมาตะลุยนักคู่ชีบีตะคู่ว่าอันนี้เงี้ยมีนี่เลยนี่นี่เลยตะลุงบอกมาไทยนี่เลยตัวเฮ้ยอินโนเชี่ยงเขาจ้าลาบีอาลูอายุตีปีจ้าเอริเชี่ยมา ยาชีเนี่ยนั่นสิตีเดียอพยัญท่าไหลปีก้าวหนูอายุตีปีจ่าเลยแต่ลุงบอกมาไทยนี่เนี่ยตัวแต่ลุงบอกว่าเส้นลาบีเชี่ยงเขาอายุตีปีเลยแล้วเราเลยไม่รู้ว่าอย่างยันทันจ้าวะเชี่ยงเขาเปลี่ยนอะไรตัวมาไทยกงเนี่ยมาเปลี่ยนทันจ่าเลยจะนอนยุ่งเนี่ยมะมาหาตีอาตุลูกเขาไปด้วยอย่างเราวันตาไปถ้าเราจะไปมาหาตีทีเวมาหาตีทีมาหาตีทีมาหาตีทีเฮ้ยมาหาตีที Bia siya, mene, baru telah ngini ya le. Bama mahu bau siya.
ผู้เสียมีสองตัวจีนเนี่ยมีอะไรเราแค่นาเรตัวลงประมาณประตูไทยนาเลสัวติดจริงหรอวะเอตัวว่าจะช้าตัวมาหอบผู้ขมย่าเสียเอโนเชนเสียงของจับบ้ามาหาตีที่บ้ามาไม่เจอเราเว้ยนกเสียงนี่ไรเด้ทีนี้เอาเสียงอะไรตัวนี้ก็ปกติสิเนี่ยแต่วันปีขยันจะมาหาเราแต่ว่าเปล่าไรเด้จ้าว่าเสียเสียงตัวลงบ่ได้ไรบีมาหาตีที่เลยขี้เป็นลูกน้าจังทั้งเสียสามนี่รอบเนี่ย ได้ยินแล้วไปท่านชาไรเดทำไมจังเก็บบ่มีชาวไปเสียงเงียบไปมาแค่ในนี้ตลอดทุกปอลาบีอะไรบ่มาท่านยาตาพี่ตัวเลยไก่นั่นสิข้างสองใบนี้ท่าจะเบาเดี๋ยววันพี่ว่าอีโนเช่เสียงของนุตตลงเอาปากกาเลยมันแล้วมันก็นั่นสิตีเดบ้าท่าพี่ไรเดเปล่าลูกชาวไรเปล่าวะโอเคนั่นสิจะนอนอยู่ว่านั่นสิตีเอียต้องอย่าชีวไรจะนอนอยู่ว่าท่ากันสิตีตียาเอ็ดจะมูว่า เนี่ยไม่รู้สักการุขวารีจะนอนอยู่เนี่ยไม่รู้สักการุขวารีแล้วสิตีตียาเอ็ดจะมูว่าลีตีดอริโร่จะนอนอยู่กูไรจะเอาเงินชัวร์เอโนเช่สิตูจีมาตียาตัวท้าพี่ลายเจมพี่เด้เก๋ๆแล้วสิเอจีนิโอพี่จะเอาดีใจมาท้าสิตีจะมูตะการท้าพี่ลอแล้วสิเอเนียท้ายตัวบังการเอียจีมาลาบายแล้วพี่อยู่เปลี่ยนบีเต็มไปไหนไม่คุยยี่สุรอตัวรู้เอเนียเนี่ยโดนลีเปลี่ยนเส้นท้าพงษ์จ้าเลย ทำไมไม่สู้ยินเสียงเราเต็มชีวเอ็งอาจจะตัวรู้ตามไปไหมแต่กูจะนอนอยู่ปากกาตานี่ไปแม่มาเลยดีใจเพื่อจะอินโนเชียวกูยิ่งเจ้าหน้ารอจะเจ้าเย็นนั่งเชื่อชีวไปแต่เช้าก็ตัวยันนั่งสิตูจีเจ้ามาแล้วแต่เช้าก็พี่ยันเตตีเชียวปัตวีเตตีต้องพิวีแล้วตัวว่าสักแค่ช่องพิวอัตบ้าปัตมาเช้าก็เราเจ้าหน้าเลยไปทำไมไม่ดูที่เช้าก็เราเจ้าเตยบีน้ำเลี้ยวตีนุนี่เนี่ยรู้ลูกไม่เจ้าละ คุณรู้เปล่าเมื่อคุณยิ่งลงมาหอบเอาเนาะจงมาเชื่อเอาไม่ได้วะจะนอนอยู่น้าเลยไปดิลูชีไปตามแม่เนมีสุยเนาะจะนอนอยู่รุ่นนี้เนี่ยสาวยันรุ่นนายบีเมะคู่หาพ่อพูดจะทำไม่เนี่ยแต่ยังตั้งใจเนี่ยจ้ะจะนอนอยู่รุ่นสาวยันรุ่นไม่ใช่หรอวะจะตบเบาเบาวิเกิดติดในเราตียาบีมุยิ่งรักกันน่าจะวะรอมันนับยังมูลินาเนี่ยสิจีเมะไม่โน่ใจมาอินโนเช่ไอ้หน้าสิติดอยู่เลยเชี่ยงเอาอยู่ที่บีบีท่าตัวใจ แล้วแต่ที่มันนั่นมาหรอเชื่อกันยังใช่โตแต่เจ้าเนี่ยมีเนี่ยมาแต่ที่เด็กกูแต่ที่หัวจะเป็นเส้นนี้จ้าเลยอีโนเช่เมื่อกูพิวบีบ้าก้าวมาบีนั่นสิติโอที่ใจพยาล็อกกันตัวมาจนอิมเมจยี่จีเอตุยารุสี่ยังเอาลุไม่เอาถ้าเจ้าดูเลยยุ่งยุ่งจนใจมาเอาไว้ใช่ไหมอารมณ์เต็มเลยล่ะเต็มมาเว้ยเต็มมาเว้ยสุดเลยสกัดแต่ที่มวยน่าโตทุกคนเราเป็นเจ้าตัวเราเลย เจ้าคู่ใจเว่ยมาจะน้อยเอ็นเจอร์ตัวผู้เว้นสิล่ะใจเว่ยเว่ยมาหาตีดีอ่ะบาลเลนเนเป้ตงโตนายใหญ่ปีดาวเว่ยทำไมไม่ตียาหรอไม่รู้มีสิเนบอเก๋อารมณ์ไม่ตัวจ้าเม่ปีอาตีดีเจียเอ็นยูเชี่ยงอู้สาวเน่สิเตจีเชิงกันไรเอริจิมาเชี่ยงเป้มาที่สาวไทยตัวยาเนตุยเอ็นแคนเตโกมียามูมียาสวาตลุมยูนั่นสิติลูพี่นายโตเร่ทำไมไม่แคนเตโบจ้าเม่มียาวิอ่ะ จะส่งทุกคู่แม่บีเพียงแค่ทั่วไรเชี่ยงเอาหนูเสียดสิวเพียงจ้าไรชุดที่เอพิโลอาลงจางจีมีบีบาลัวมันไม่ตีพี่เนี่ยเชยวงสุริแต่เนี่ยดูเชี่ยงเอาหนูเสียดแล้วเว้นเลยยามาหน่วยเชียงเป็นลมยุติเป็นหน่วยปอลาบีนักคู่ปองไรดอแต่งกายตะคู่ตะเวพี่ตัวบีโอเต็มเพียงจ้าไรยาริวกาเกวไรเดยาริอะไรเอริเต็มเนี่ยแต่งกายทิ้งแม่บีไปไปจูตัวเลยเต็มเนี่ยดูอาตะพี่พี่เตบี เราสมาร์โรมีเรื่องหุ่นยนต์เปล่าเกิดตัวเลยนั่นสิตีวีอาร์โรเอริเอ็มยี่จีเปล่าเกิดตัวอะไรลุนิเอาเชี่ยงเอาชิมาปอลาร์เอ๊ะยังนับเป็นยีน่าตาวินจีบาร์เอ็ดเบรุจะนอนอยู่ยีน่าหน้าอูที่ใจเว่ยมาป้าวินพิอาศิกามิลีป้าจินเล่ป้าบอกว่าที่ยังยีน่าหน้าป้าวจีซูจะมาเอ๊ะใช่บาร์เอ๊ะเกะชิดเอ๊ะเมะสิตีวีมาหาที่นั่นตัวไม่เป็นไรจานิ่นั่นสิตีวีอาร์ลงยีเน่ชิดเอ๊ะจานิ ตุยารุแค่แต่ตุยานี่ตุยาเสียตายเลยคือยุติมบ่บีแต่พี่เนี่ยชี้แต่ละใจนั่นสิตีวีเนี่ยตุยารุยังใจเปียเปลี่ยนแทนลงไหลไอ้ใจเปียเจ้าโตต่างตะคุโลมาไม่บีนิวินเจนลูพี่ตัวเลยยาตาเบบีดาวินเนี่ยเข้าตาลิ้นยูตันเนี่ยป่วยเจนตะคุโลล้วนจงทาบีตายาเรฮิมวยน่าโตอีมาติดเปียเจ้าโชว์สู้จีจังเกเชี่ยงเอาหนูเลยไม่มีรู้อะไรมาจ้าติลูนับเป็นยาท้าบัวในวิจิเนี่ยตาเนี่ยเข้าแข่งอะไรสิตีวีอะ
ตู้ดีใจมาจ้าเดียวจ้ะมาตีในเมย์แต่ยามยานี่ลุลุเปียกเวตัวลุแต่พวยาชามียาพี่นี่เลยเอริใจมาอันนี้ยังเชื่อว่าจะสาววิเศษใจช่วงโมแข่งยานี่ลุดียาเชื่อเขาหนูน่าเศร้าเลยท้าสิทธิ์เล่นสิทธิ์ดีอะวิญญาณใจใครบีเมย์เอริลุน่าเศร้าจ้ะจะส่งตัวคู่ตรงกันตลอดไปอยู่ตามยังกันทันนี่โอ้ตู้ยานี่ไม่กูเลยจ้าลาเราเฮ้ยดีใจเสียใจนี่ไม่สวยนายช่วงพี่ปอมมาไม่เข้าหู ถ้าเจ้าเจ้าตัวเดียวเช่นใจไหมเมนูประกาศกลางสั่งประตูเลยเจ้าเว้ยอะไรลูกเบียวบีนับเป็นยาท้าบัวเชี่ยกว่าเส้นอะไรประตูมีอะไรลูกไว้สารโลกามันนั่นไม่จริงนี่อินโนเช่เชี่ยกว่ามาละก้ามิลีเมื่อสั่งเจ้าจีเจนันเนี่ยเจ้าเว้ยเจ้ากาเลยโลกาก้างจูอัตรที่เกี่ยวเว้นไปยาละปุ่นเบียวนี่เนี่ยงาเซ็งโคราสุโรงาเวสซาใจไหมเก้เป็นเลี้ยงมีกุยตุยานี่ ยาเลี้ยงหุ่นเป็นลุยตุยาลาจ้าซันเอ้ยใช่มากางเกงตะกุลเมย์มองบีลิซินน้ำมันลุ่มอยู่ลิวินนักขวะเจ้าดีทว่าปล่อยลิวินนักขวะตุยานี่มีกุยกางสองเนี่ยท้ากันทารีลุเน่หุ่นบุรีกางสองแข็งกันทารีลุทว่าไหลมีอาศิติขอมาหรอกงาเล่งาจะไปวิเคราะห์อะไรบ่ยังนับเป็นยีน่าลาเกซันเชี่ยงสก้าส่งมายังนับเป็นยีน่าเลยเชี่ยงสี่ยาวไหลงารู้ยังไงหนอจ้ะ ปัทมาสงอังเวอชูไลจารอเดี๋ยวเลี้ยวยีนเอาหน้าป้ายหน้าผู้เปลี่ยวนั่นเดชัยไรโตหน้าผู้เปลี่ยวมาอิงกวดีปอลาวีได้ใครผู้พีทว่าจารีไก่เนนหน้าป้าเนี่ยตุยานเนสุรุยได้เปลี่ยวเปลี่ยนแทนไรตุยานเนนหน้าป้ายได้ใครผู้ไก่เนนหน้าป้าตาดจีเวช่างเดินจารีแต่เจ้าเด็กเจ้ายามยืดอยู่เนี่ยเปลี่ยนเลยได้ใครจารีแต่เปลี่ยนใจจาราเนี่ยมียาไก่เนนหน้าป้าเป็นกะยีตาไรไอ้ใช่มาผมสุรีแต่เนี่ยดู ยังนับเป็นยีน่าแล้วก็เลื่อนทัวร์ต่อเลยเชี่ยงจีไรโตตุยานนับเป็นเลตเตอร์มาแต่เลียตะคุกไก่ทาวีอันนี้แต่เลียไทยกันเลยอันนี้เอาเสลงนี่ทัวร์ลาบีย้อนนับเป็นยีน่าเอาได้ไข่เช็มเช็ดเลยขมยาทาวาลุดาเลยพาลุ่มมาเลยที่ใจเว้ยมาในบัวที่กาเวขมยาอัดโต้ช่วงมาลาเวอีมีเตม่าสก้าสับอยู่ไหมไอ้ลูกเปียววีเชี่ยงสีแต่เลียกูเส้นทัวร์ไรโตอันนี้เอาเสตันพี่เวลาเลยเชี่ยงเลยเลตเตอร์พันนี่กาไรเด สัตว์นั้นจะตัวไปไหมขนาดจ้าเชี่ยงก็ไม่แค่ในนัวจ้าแล้วนับเพื่อทบิการอะไรเด้อตุยานนั่นมีแต่เลี้ยงก้าอิมแต่สวนทะลุเชี่ยงก็ยังแล้วนับเพื่อกาท้าไปไหมน่ากูชอบป่าตัวเลยมาหาตีทีเลยมันนี่ตาเราไปเนี่ยสับเสียงอยู่เปลี่ยนเลยโตชี้นี่เว้ยอินเจก้าสัตว์นั้นน่าอุจจาร์สวนน่ามาปัวเว้ยอินเจปงสันใจเจ้าตัวเลยตุยานนั่นมีอะไรอีสิเว้ยสักกูทิ้งท่าไหนเนี่ยอารมณ์ชิมกันมีเล่มกันมีพี่นี่เลยจีผมสุดเลยแต่สัตว
อตุยานนามีเจียวว่าเปลี่ยนแปลงตัวเราจังไหมเชิงเอาจีนได้ดูแล้วเดี๋ยวมาเชิงนาคูว่าสีเชิดทารีเชิงนาจังสีทารีเชิงเอาเลยใช่ไม่ใช่หนอเวเชิงนาเจ้าสีทารีสักกูทักตรงเลยบีพี่เราเสด็จยาอตุยานนามีสิวพี่เว้นตัวเลยอตุยานนามีเลยแต่เลี้ยงเนี่ยกันทวีเมฆกุ้งเดียร์เนี่ยแข็งจ้ามาเช้าสุดเลยแต่เนี่ยดูอตุยานนามีเลยแต่เลี้ยงกันไปไปจูบีเชิงนาเจ้าสีทารีพี่เราเสด็จอตุยานเนี่ยกูทิ้งมันตัวเลย ช่วงมีลูกทุกคนเนี่ยเปลี่ยนไหมนักกูเล่นจ้าตัวเราเลยตัวยาเนี่ยมีเนี่ยยาเลี้ยงเป็นเลี้ยงนู่นเลยดูเท่าบีฉันตาบีบูเต้ามันเลยก้าวสองจ้าตัวเราเจ้าตัวยาเสร็จเลยดูเท่าบีช่วงปีกี่อะไรเก๋เมนูช่วงตัวบีตาจังกูเนี่ยกูเปลี่ยนจ้ารอนอกจากสุยโนเมนูอาโลงี้ยปูบีไหมตัวยาเสร็จเลยช่วงปีบีอ่ะทุกคนตัวจ้าเลยเมนูอาโลเต้าเวนจีบาร์เลยเก๋เก๋กูเนี่ยกูเปลี่ยนจ้ารอยังไม่ยินเอาเลยเปลี่ยนกูตัวเล
Mahatidia, in tong jelone, sitiru kagwe pilate. Shegon lay shia in itobi, leku shan lido, letia shia muni tratobi, she can ya de pipi tilare. Let the wasa can sharo, shegon lay call you be, situji, mahatia do letteo tabulate. Gay, jokedawe bibawi, kamaru piamu pinjawaro. Okay, Jesu demare inoshe. Elina, do talk as you de pizare. Geno muru quimbuau, gamabi. นัสสิติรีเล่เปี่ยวกွယ်ตั้วจ๋าเลยเชกองเล่เล่เท้มาชีเยเจรณาจ้องสีตาวกางเกงหมอปิดลุไลตอตาเปลี่ยนแต่ตั้วบิอาชีเปอเยสีโอเปลี่ยนตั้วเลยเสียเจรณาจ้องสีตาบลูยောက်ล่ะเลยเอ็งเปียวหยายเนาะมโนเนี่ยอกุญีจ้องไลตาตาจ้องงาสียောက်ล่ะล่ะเวอกุเล่ตีรีโยคาสีตองโดเปลี่ยนปุไลตาเสียอตุราณเมียเตตั้วล่ะ
mati bau, ni dia laut do, tiri mini mete ni. Dan ini tu ye tan liaga do suan terdahwe, pasang suan ni ale. Mahat edi, me luta sensi pihcila, pia? Jengang kau kangen ngam me laut do, mahat edi cang doare. Tu me la tan liya cang pian jualan ni, pama masai na cang me. Oh, pihcila Malaysia. Tasu ino, mana nak kah kulu kore ni ada ku, toya me. Oke, ini mah pasi lulusya. Ini guru mah sih, berapa itu ku syahang juga me. Jadi naro nenek sih. Papa jadi nalesya. Ini jadi na guruin bau cang me. Guruin bau ka singin bau nyasane panti tara. Menane tiarabe. Rajau, mana nak kah lu kora. Papa berapa lebya, jono tiguin sih lah. Ini berapa ka, jinsen berapa be. Meni ne, aku waysa ru terbaik, lu terbaik pini lo. Tercuh pinya ya tu inu. Atau pilu mesau le, menta lusin sepi tuai, tu ye kenai kiri, ubi lo bau miao me, ada cang ma, okey masih ya, air lu ne siapa dapat niao le, kiri sakit jarore, ino sih siang ni, mana ada ka, siang lu mah tadiu le, piya tadi siang kisah pihsen piena, mana ada ka siu, kiri sakit jarre, aku tahu ni ya, ini tak aniye miare, raja amma mesiu tica kiri saya me, okey masih ya. Tane merana dekah sura belum yule. Joya ino esy iwe gua. Merana dekah sura, tabawa tay pi poni ye cangku itu kuwe. Eri guya peke peka lari asiman, betul mama kemen ayu. Luri piore jungen sekar jasu ino. Eri guya tayji itu kuye awiwa dekah lulu, taye desiwi ku awu ni le niya lulu piocai. Tercuali iama atasa terawai dekau ni le lulu sujai. Macam ni siapa? Luri piore ni pio siapa le? Palu leh suro, kuliah uwin bu mupione, kui ani tuai kula, aduh mama tuai je caw, tuai tu lai, jangan masih pita aji be, caw ini mupione, sah anarau sami awe, jauzin malap jang tuai, saya piu bu jasui, mana nak kahalu korai kui ya, tuai jema weno, mana nak kahwa suni ma, tejin dia kuza piu khotarali, macam me peni bamle, tane sia, ari kui ye piye ma, palu sia, I piu ma bogo. Pusia siapa mak kena tayau? Okey wasya. Siapa nule kiri tetau naalai de? Siapa bahu jodoh mahatidia? Alai ti soni siapa masih jiu siani? Jitu kau kabi? Siapa yuyu titi bilai de? Siapa nule mahatidi kambi de jiu taulai de? Eri nado. Joya ino eri kuya. Jinsa tini la. Jinsa ma yuyu jinsa mau. Sana juga wi sana yai. Nalung sana ku siyan lobiyo. Jinsa taykira. Belum bagus mewa, aku lu jinsa tak kaya le. Kau ini cakap merau kau ni, si yang kira we. Okey, mahatiti. Bajang air lu luda le. Bajang le suro, jurnan kau riu, jurnan tuai si le, jinsa berapa itu kujang we. Di ni lo, di siap mawe, di ni tak kau lu si labo. Mahatiti ti le de. Jengah wa, aje u alah tak piu ni mesiu. Rajang, ye si kisah tak kuji melu, tadi thami le. Eh, cima, jisi dan cale yale. Jisi dan yang nak maro, suaranya luda itu lai. Siapa hama? Eh, cang no tuwehi. Atuwa laca jempiade. Luda lu atuwa cara ro, matu sao. Tu sana, akau bina ma baca leni le. Enak yang sedui cang me. Suatari yaro mienbo mesiao. Siapa nule, tetia mienlo neve niare. Pasal umle sia. Atuwa cabi le di sangji amawe. Bima misi ni kacara bo. Jaga nule siap bawa sembi. Atuwa lacari luo yang nago, malam makan lay tuare. Tukar ni umuwe me, tinjai umuwe masihye, kuku bing aw masih ni kere. Atuwa kisah bisiro, atuwa lacari luo ka, shushu pian tuare. Jaga nule ni dao, tapi piu mi bang mesiao. Siapa, huma? Mahatiti ye, alanda cang odan nyu pian lay tenia. Jaga aji ba tuare. Tinjai bawa, lacari we pian ye. Sesuatu ngasang. Siapa? Bapa dia dalam itu. Di langkau ah, mana nak dekane sesen ni bumi. Tasyu ini belum lama siapa. Cakap lagi kuah, kau mila bo. Betul siapa? Pula dah ngasang ni. Jauh lebih jauh, siapa yang langsung mabi? Ye jiu panau ni bau cang lagi. Lada ngasang ah, oguri ye bung cari ubi cang tuare. Lada bung sana ubi cang kebi. Cina cang o, tasyu dia kah dia tay suai lah terlumiu. Jengang nushi malam kau jauh lari. Mula mabianek lendariu, jengang lenyune tobi. Alo mula biasa?
มหาเตยที่เอ็นโอเรอเมริกันทรานารีอินโนชิเงะนุ่มเมียวเปลือกอเมืองในปกุมยัวมาเมลุนเซนัยนาวมหาเตยที่ตีเอ็กูฮะเปลือกพิจารณาเลยเสียประปายส่งช่องตัวไปพี่เปลือกเสียเอาเด็กโชคเวนนันด้วยจินซินประปายกูตูรูชาตัวไปถ้าส่วนดีเลนารีอะเอาเด็กมหาเตยที่แล้วถ้าเสียด้วยเจ้าน้ำเลยรู้เสียต้องเกวีรีอันนี้เนี่ยเจ้าพี่เจ้าเลมโฮเป็นเนี่ย อคุลูวิญญาณปูเก็บอยู่ลาลูจาราเป็นมูลาไม่ดูมหาเตยที่วิญญาณความเป็นปูเก็บอยู่ลาเมสุยง่าเมียที่เอาเลยไหมตัวปูเก็บทารีแค่น่ะตัวอินเทอร์เน็ตคู่แทนมาปูตัวกาวเกวมาปีแนวอคุงอันนี้ตัวบอมมาปูโชคดีอยู่เลยมีน่าเลี้ยงเจ้าใหญ่เนาะวิญญาณปูเก็บเด็กปีน่ะแต่เจ้าก็สู้วิทารีลูเนตุเลยเพราะไปที่อาเจนเซนได้อคุลูนั่นด้วยวิลาเรตัวโชคดีอยู่กู นอกจากนี้ทิ้งเจ้าหนีตัวไปที่ไหนเจ้าตีอยู่ไปที่ไหนไหมทิ้งเจ้าตัวก็มาที่ไหนบ่โอ้ที่ลูน่าเสียเอ้ยเป็นไปกูไปลูจ้าตัวเลยสุราโรงาเส้นซ้ำไม่เอาเสียเลยเสียปีนี้เนี่ยอายุยุ่งจีบ่จีบีบีไม่เอาจีอะไรไปหรอป้ามาไม่เอาที่กูเหยียบปีนี้เลยปกติที่ไม่เอาเสียปีนี้เนี่ยสุที่กูเหยียบเราตัวอีสิบ่ะไม่งานอะไรเนี่ยจ้าบี กูเฉยๆจันทร์ตัวที่นี่สิการ์ชินิโร่ไม่งานเนี่ยใจใครตัวเลยอาจารย์คณะลิเน่ช่องเกเรสุระไม่มีละเอาไม่มีอะไรเสียเอ้ยเป็นปีนี้มาสูจีบุยานี่เนี่ยปีนี้เต็งเส้นจวนเจนเส้นทัวร์ไทยเส้นสูบีเส้นต้องเส้นสีเป็นเส้นหูมาที่เต็งลูไม่เจ้าตัวเนี่ยจะเนี่ยปีนี้เอาหรอทั่วต้องยามาเว้ยปีนี้เต็งเส้นมีส่งปีนี้เนี่ยใจไม่สวยนั่นยาใจยาชอบอยู่ปีนี้อากูเนี่ยนายจันทร์ตัวพี่ตัวไหม เราไปย้อนเจนเซนเนตทุ่งเที่ยวในสองปีนี้เนี่ยตัวไปย้อนใจไม่สวยมีตีมาเว้ยเท้ามีมีมาเถอะโอเควะเสียจูบยิ้มมาเว้ยท่านี่เสียจูบดูภาษาลุยมเลยคุณอารมณ์นั่นยังสะดุดปัจจัยเลยเนี่ยเราเอเยี่ยมใช่ไหมอะไรมีวงบัวยี่สาเกตคู่ตัวอยู่เลยมาเตติเล่ขัดตัวตัวไปตินใจเนี่ยเว้นตัวเลยอู้คุยแต่ลิสังงานเนี่ยมีวงบัวมาชี้เลยแล้วตีสาวสาวแค่ยี่สาวเขาก็อยู่เกย อคุติดตัวเลยตัวถ้าแล้วเสียเดียวไปแล้วเสียตัวใหญ่หุ่นเนี่ยมันนี่มันมีเนี่ยพงบ่าวเช้าเนี่ยอะไรเจ้าที่กี่สามะตัวกูนี่รู้เลยโอเคเสียกูยังได้เช้าเนี่ยกูตัวใหญ่เนาะยาตะเข้ามาแตงเงี้ยงารู้เช้าไหนเนี่ยมันเนี่ยเสียมาลาบิญญาลิเสียเจนี่เนี่ยเชิงกาจีบีอ่ะพี่เอาเลยยังไหมเราไปกูช่วยลาบิญญามาพี่สิ่งเดียวพี่สิ่งยามาไปอะไรส่วนกูเหยียดตัวไหมแต่ที่เราชีวิตสิมหาเตย์ที่ มันนี่ลุงมันยังลุงเนี่ยชี้แล้วหนุ่ยเนี่ยเชี่ยงานูเลยมันน่าจะกล้าเชี่ยวเชี่ยงแค่เคเรลุงตัวมันชี้โต๊ะตรงเนี่ยมาทับบอลอะไรเนี่ยสู้ทุ่งแต่เป็ดเต็มทันในวิเม่มาจำมาเลยชี้เสร็จตู้เนี่ยลุงเนี่ยเอาไปใส่กูไอ้ที่เดินพี่สิบุใส่สองในจิมชิวเจ้าหูมาชาลุงนี่วิเทนทาราแต่โซยเอาตัวไหมยินเสียงเจียร์เราบอกเก็บมาให้ที่มิวเส้นจิมบิเม่โอเควะเสียมาให้ที่เลยเชี่ยงเอาเยี่ยวอยู่ที่ตู้ตัวเลย เชี่ยงเลยมาเตยที่เขาเล่นในปงไหลเบียวกาถาตะโกกูตู้มาเจอช่วงไรเดมาเตยที่ตะโกโลตะคุกูเนี่ยสีเป็ดถาตะลุขันซาเลยยายมิวตันเจ้ากาหุ่ยปีไรจ้าเวเกล่าเชี่ยจ้าจ้าสูเจ้าผู้ชิมามีคนละจีบ่าละจังเชี่ยนี่เวเตยเวจะสามมันเชี่ยงจังเล่นนี่เวปีงาเสกแค่เจ้าเนี่ยมีคนละจีตะคุกแล้วมาปีกันเตยเอ๋อทิ้งตานี่เล่าอย่างเนี่ยเชี่ยเชี่ยเล่นเล่นมีตัวใหญ่มาเตยที่ มาเตยที่ไม่เห็นที่กันนั่นอินสวาวมันมีอะไรจ้าวิลูกสาวมาเตยที่เลยที่กันนั่นอินเดียกูแก่บีมีคนละกูปีบังไรเดวงสุริยตันเนี่ยดูยี่สายมีแค่เรื่องตัวบีกูอีตะคุปอลาโรเลยกูวิ่งเอาคุชเชจินทักเฮซันเชียงของยี่จีเลียนเปียตาเรตันยานเนตะกาวใจมาโตตะคุลงเป็ดเจนแทตัวเลยที่เป็นเนี่ยลิมิตไทเปเชียงลาบีโตตูแตนวิเจริญสวาจ้าใหญ่เชียงของจีไรโตกูตะคาปุ่นลาบี แต่การนั่งเช่าป่วยแต่ลูกมีหิ้วตัวเลยเชคิดมินิมินดามยาปองซังวิเศษทารีแต่ต้องเสียใจช่วยลูกเดียวกันติ่งยิ่งเนี่ยชี้แล้วหนุ่ยเนี่ยกูเปลี่ยนอุทัยเลยอันนี้น่าหน้าเวียนนั่นซารีเนี่ยอิมตันชอบมอลลาปาร์เลยมิงคลิงงานยาปาร์เลยมิงคลิงอยู่วิเศษทารีแล้ววิเชตนาเรียได้ยังเนี่ยแต่ละเล่าเต้าปานี่เลยงานรู้มั่งจิ๋วอะคุณรู้ลีดันมามาเนี่ยคอยเอาในรูปปีนี้เสียเปล่าสิลูเลยเสียสุดด้วยงานรู้มั่งจิ๋วเนี่ยมาเปลี่ยนไง
ngaru ye setu yim ni ji san ai lu pyo bi kawe ka wo jaw bi yo shi talan to la de de di kaung ma bi yo nga lat pyan shai lai lu ka ba pyan ba shao do me di lu ri sin ya phan na ta cha paung yon ne nin lu twi pwa pwa an si me naw sou san na ma ro ma ba de maung ji pyo le pyo yu yu ti ti ne naw sou twa de o in no shi jaw ba bya jaw ba jauk si yo ti nei se tu ri ma la ra cha ro nyaw ni da la me la ro le ဝိစာ လောက မှာ တကယ် ထိတ်ထိတ်ကျေ အင်းတော်ရှင် ရဲကောင် နဲ့ တပည့်ကျော် မဟာ သိဋ္ဌိ ပါ လား မိန်းကလေး ပြောတဲ့ စကား နဲ့ မထူး မချား ပဲ အနည်း ငယ် ချို့ သွား တယောင် ရှိ ပြီမဲ့ အတိတ် ပဲ တော့ အတူတူ ပဲ ခမ အပေါ် ရေ ပြော မနေ နဲ့ ပရပိုက် ကို ကျုပ် လက် ကို အပ် ပြီး တော့ ပညာ ရေ ကို စွန့် မှာ အင်းတော်ရှင် ရဲကောင် က လည်း ကြီးစရာ ရေ ပြော တတ်တာ ပဲ ကျုပ် ကို နှံ့ အောင် တိုက် လေ ဒါဆိုရင် ကျုပ် ကို ကြိုက် တယ် လို့ လို့ ကျုပ် နိုင်ရင် တော့ သိ ရင် တော့ ကောင်း ပြီလေ ဒါဆိုရင်ကျုပ်တို့ပညာပြန်ကြတာပေါ့မဟာသိဋ္ဌိမင်းကစုံမရီကိုတာဝန်ယူလိုက်ဟုတ်ကဲ့ပါဆရာကဝေကောင်လေးတစုံတစ်ခုကိုတီတူရွှေဆိုပြီးလက်ကိုကောင်းငင်ပေါ်မြောက်ပြီးညီကိုဖနှောက်နဲ့ပေါက်လိုက်တော့လက်မောင်းလုံးခန့်ရှိတဲ့တောကြီးမွေဟောက်ကောင်းပေါင်းများစွာပပင်းတထောင်ထောင်နဲ့ခြုံတော်တွင်းရနေထွက်လာတာကိုလက်ရောင်အောင်မှတိုင်းသားမြင်ရတယ်ရဲကောင်လေးအင်းတော်အဆွမ်းကိုတုံပြီးသီးချလိုက်တ
ก็วิ่งเข้ามามหาเตยที่สิวเล่บิเลนโยทุไลเดก็วิ่งเข้าซีซ่าพาวิสมมาไงเอาเนี่ยพี่นี่เดมหาเตยที่อ่ะมือรีวตรีมาพิวมีเวสมมาเรียเสดอยู่ตาอินเจตุเนี่ยก้าวไปไล่อินเจเนี่ยพี่ป้าไล่ลงเนี่ยมือรีอ่ะมหาเตยที่สิพิวเห็นตัวบิเมมหาเตยที่เนี่ยจะทำแค่ก้าวเสาโตไม่มีอะไรตัวจ้านักกูพี่แกนทัดตัวเลยเจ้ากันเลยพี่เป๋วเองจีโอจีไลโตช่องตะคุชิมา ตามมาแท้จริงเลยมวยเด็กเขาเนี่ยลงนั่งลงอันนี้เยอะสั่นเลยไปเปลี่ยนทางไปน้ำมูนี่เอาตัวใหญ่เสียกันเลยอะไรมวยเล่นยูทูบิงาอินโอเชียนเสียกันเลยไม่มูลาเปลี่ยนสิไม่แต่สูงนั่นเองทับใจเนี่ยมวยอยากไปเปลี่ยนทางนี่เลยมวยปงเซนวยจูดจะช่างตัวเปลี่ยนตัวไปอากงบอมยาสวัสดิ์มวยรัวเนี่ยเป็นวยเปลี่ยนตัวเลยมาติดทีเลยอินเจงาจะกูทับใจเนี่ยเปลี่ยนลูบิสมมาอายากูโชคเลยดิอินเจตัวไปกงตะเพยช่องน้องตัวไปไหม แม่นาตะกากูด้วยอันนี้มีนายตะกูเปลี่ยนทั้งหลายไปกูเนี่ยลองจวนบีอ๋อสมารีช่องน่ารู้ตัวเลยชีนิวตะโบเป่าเดชเชกว่ามาเตติโอเปียวไรเดมาเตติขนาดไหนดามาเตติสานิเปลี่ยนได้ยังเชกว่าเสร็จซาทั้งหลายเดโอ้ยยังเสร็จแต่ตะกูกูวิ่งเข้าเลยเอพยายามเสร็จทบีกันไรเดเชกว่าเสร็จด้วยเชียวตัวบีกูวิ่งเข้าเลยเสร็จด้วยไปไปเปียตัวเลยกูวิ่งเข้าเลยแล้วนับไปกูปุบีลิโมยังเสร็จแต่ทั้งหลายเด เสียงเขาเลยช่วยเอาเสียงเงียบเพียงเจ็บีแต่นักขุนศิษย์ไปเลยเดอะไรใช่ไหมแม่นาคุณตะการตัวยานีนิยมเอาเสียงทั้งหลายไปก็วิ่งเข้าให้น้าโจ้ทับไปเลยเดก็วิ่งเข้าให้เสียงตัวปูส่วนเลยแต่พี่พี่เนี่ยเสียงเขาเนี่ยเสียงตัวยังไม่เลยเสียงเขาเลยมีสองเสียงเจ็ดอินโอพี่ยังเสียงกูทุบตัวเลยก็วิ่งเข้าว่ามีมีเสียงเนี่ยเสียงมีอามันตีอ๋อเปล่าไปเสียงเนี่ยทายได้ใครตัวเลยนิยมเอาเสียงเนี่ยเสียงเขาเนี่ยพี่ยังเสียงตัว ตุ้มตากุ้มตาในท่าพี่นี่ก็วิ่งเข้าเห็นเสด็จเนี่ยทับเอาเลยดอกเสียงนักกูชิดแรงแค่ส่งเลยยายมาเตยดิยี่สังเกตุกูเรียกพี่เท่าไรก็วิ่งเข้าเสียนี่อเมริกันทว่าตัวเลยทวิเม่นักจ้าตัวเกวีมาเตยดิเลยชัดเจนเมย์เอ็นเจตุเนี่ยส่งมาเรียวโชว์หนังบีนี่สังเกตุพี่ตัวไรตัวเลยวันสุดเอตัยยะจอดคุโรเฮงตัวบีอ๋อแม่นาตะกากูยี่อะไรชัดเจนเมย์พี่จ้าตัวบี ก็วิ่งเข้าเห็นน้าโจ้เท่าไหร่เสด็จเชื่อเชื่อเมย์พี่เจ้าตัวบีอ๋อเสียงเขาเนี่ยพี่ยังสักก็วิ่งเข้าเสียวจะหงดูพี่เห็นตัวบีกูดูผ่าถอยตัวนั่นเนี่ยทับใจเนี่ยก็วิ่งเข้าว่ามีบ่าวพี่เลยบีตุยมีอัตราเสียงบีเงี้ยจ้าตัวเราเลยก็วิ่งเข้าตีตัวพี่เนี่ยมาเตยที่เอเจ้าเอ็มมามีเนี่ยส่งมาเลยเชื่อเชื่อเมย์สั่งเงี้ยพี่บีเงี้ยจ้าตัวบีอ๋อเล่นจังงาเก่าพี่ยังตัวเราเลยก็วิ่งเข้าเล่นนี่เนี่ยน
ตัวเองก็ไม่รู้เลยเอริกามาหาเต็ดที่เลยเจ้าก็น่าอุลลาบีนักการเนี่ยปีสาวชูร้องอัดตาปูพี่ก็แค่แค่มาละเสียเองพาไปพี่เมย์ตัวเองมาหาเต็ดที่ยี่สันเขาตัดเชยมีมาพี่ไหนงารู้กูรู้จังมีพี่ยามาท่านเสียยี่สันเขาเปลี่ยนเลยตัวพาลูกกูอยากพิจารณาเลยกูว่าเอริกูว่าเปลี่ยนตัวเลยปะรับไปกันยอกูวิ่งกับลูกจ้าตัวเลยเสีย
没有女人娘来打瓜，俺俩也一没酒。可我单位里比生没少，老太把单位里比红来耍地啊，俺也来无锡啊，也少婆婆少多呀没。给，姑爷多加走。不等娘生，姑爹是别给那个，一诺生先告诉的，在那里也是对买我爹是别给那吧。那生别给了，阿龙妹妹的妹妹苗林没买，那生别给的，不等娘阿龙继续的买生。